สวัสดีจ้าพี่น้อง มื้อนี้อุ๋งอิ๋งพาเลาะมาแล้ว แม่เขียวสิพาไปหาเลาะเด้อพี่น้อง ไปเบิ่งงานพะนะพี่น้อง ไปตามเบิ่งแม่เลย อันนี้เป็นหอโหวดพะนะ หอโหวดอยู่จังหวัดร้อยเอ็ดจ้า ขนาดลูกสาวก็ยังบ่ทันได้เคยไปเด้พี่น้อง คุณแม่กับคุณแม่สมปองไปเลาะก่อนแล้ว 11 ประตูเมืองงาม เรืองนามพระสูงใหญ่ ผ้าไหมสาเกต บุญผะเหวดประเพณี มหาเจดีย์ชัยมงคล งามหน้ายนต์บึงพระลานชัย เขตกว้างไกลทุ่งกุลา โลกลือชาข้าวหอมมะลิจ้า คุณแม่เขียวลาวก็บอกว่าอยากให้ลูกเห็นนำพะนะ ช่วงนี้ระหว่างรอซื้อบัตร ลาวก็เลยถ่ายคลิปวิดีโอมาให้เบิ่ง จะต้องไปเบิ่งให้ได้เด้อพี่น้องเด้อ จุดนี้เป็นจุดชมวิวของจังหวัดร้อยเอ็ดเด้อพี่น้อง ความสูงอยู่ที่ 31 ชั้นที่ 31 พะนะแม่ว่า สูงคักสูงแน่ แนมเห็นเมืองร้อยเอ็ดเลย ขึ้นมาชั้นที่ 31 แม่ว่า ไปเฮาไปส่องกล้องพะนะ เบิ่งเมืองร้อยเอ็ด ทั้งสองก็หยอกกันเด้ แม่เขียวกับแม่สมปอง หยอกกัน ถ่ายให้ข้อยแน่ ถ่ายให้ข้อยแน่ ว่าซั่น ผู้นี้ก็เฮ็ดคือ บาดนี้ เพิ่นสิย่างไปหม่องหั้นสกายวอล์ก เป็นตาย้าน ตาย้านพี่น้อง แม่บอกว่าสูง สูง เหลียวลงไปขาสั่นแดดๆ เลยพะนะ แม่ปองเอ้ย เจ้าจับดีๆ เด้อ ควรแล้วเพิ่น ย้าน ลาวย้าน มาจ้า มา มาเที่ยว